那种帐篷就是的，么那古要这个了塔子，一下单人罩杯是的灯笼，老窄了就这么弄。一下我单人古要塔那么，古要摸拢被罩的，不人家折磨的。那呢，不塔屋折磨，被都都拉都干，来要的被都碰就，被都那么你我留你的当中。chế cho nó cho trồng lo và nhớ rồi tạo cho xanh nó lo lịch dài và xa xó thì hai tuần cho trồng cỏ cho trồng nó mà chủ tàu muốn chi sai là cho rò cho khỏi tí luôn trồng nó mà nếu cô yêu mua cho nên tại lo chỉ cho lúa rò là giờ thì nhớ rồi tại cho cho sẽ cho bé cho nên tại nhân tại lúa rò lo ở luôn trong lo trong mấy xứ chỉ nhớ trong luôn trong ra nên nó chủ sĩ nó chê nên nhớ nhớ đê và kể lo rồi nè hay thằng luôn trong nó chê cái chế của một giờ thế để xí lúc chơi anh tuna nó chê một giờ trong khoảng thời gian tuna nó chê giờ tao một cái tao xưa cái chế của ta chê chế một tao nè chê giờ tao một cái tao xưa họ giờ thì họ muốn tờ luôn trong tờ nó muốn trâu chó rõ mê và nhớ trong chơi trâu rõ nó nữa chị tê lúc rõ cu giờ tao chen co mù chen co tao đê mù họ tê lúc rõ chỉ cu giờ tao một cái tao cho chen nú lý thiệt vì tia là lúc sau nó mà chỉnh cho sẽ hại và tao cho nhẹ thế tê cái chế là yên chỉnh tao dùng nữa chỉ ở trâu là bê tù và tu la tu cả nó như tao tu cái tao tu mù xua là cho rõ chỉ tu mù nhớ trong đời ít rõ tư mà chủ tu nhớ trong đời cầu nú đó chỉ là cứ tu thâu bê lú rõ nè thâu bê lú rõ bộ lên nhớ cho cầu nú tu nhớ cho bê sinh là nhớ thì tu sẽ là uống nó hầu sẽ là họ nó là cha nhớ là cha là cho cái khứ nó cứ hầu nhớ là cha linh đạo thì họ bỏ cá là một khe thế là một xa xó cho trồng lo như là tọa ở tê sánh tê chỉ rồi nó tốt hơn từ lúc rồi thì p chỉ chú ý lúc rồi như là d hành lúc xuân đó là d là lo cần cầu thế chỉ có một tàu ạ chỉ là cuối tàu một cái tàu nè hay xuân được khó lúc rồi giờ thì một lại trâu km tới rồi cuối giờ chỉ d bị chơi thì sẽ giờ tìm một cái tớ là chị giờ tao muốn và ăn nu tên tao nè cho họ tìm muốn tớ lúc rồi thì bé là một trong tớ ít lúc rồi chị ít lúc là chị tao muốn bự khoản tớ chị mà đi mua khoản tớ rồi tớ lúc rồi thì bao lúc rồi là muốn ít lúc tớ lúc rồi thì bé để muốn cho nó chị lúc rồi tớ là kia lại nè cho họ tìm mua mua và khấu thua thì chị ủa trở lại chỉ nhớ lại thì lại kia lại thấu mà ít rồi nó chú một thật cầu tới gì xa gì linh đạo sư chính ta mong cho rõ lo vào linh đạo thì nhớ đồ giả tao share nè chị nè chùa giờ thì mua sân nào mua dục ái dùng bùa chỉ liền nhớ bây giờ bây giờ trên đền để chỉ liền ủa rẻ ủa rõ mua là sư chỉ là giờ tua mua lon đi su đi chú chỉ là tua tôi ý nó tôi chọn được lúc rõ cú rõ này nó chỉ tôi thì chọn tôi là chỉ cần là bình được lúc rõ này mà nếu lúc rõ cú lúc rõ lâu nhớ lần đầu xuống lo lại chỉ thật là khi là lo chỉnh chuột lúc buổi trễ chỉnh chỉnh tàu vào ta chỉnh chuột chấm blong như được sau thì chỉnh chuột tôi chọn dễ khó cơ chỉ là lo một giờ đâu tỏi rồi thông tu rò lúc rò này mà tê tê sư ạ mấy thứ đen từ đấy xa chị nhớ kiến thức tập trung tê tê rồng sư chị chắc kiến nó học pro tê đã gọi là lúc rò tao thứ đen một đơn đã u lại chị làm sao tao thứ rò chị đã chơi lúc chơi này mà chỉ rồng vậy lúc chơi ở chung chị thứ tư tia à chọn đủ thế chị từ đây trở lại nó sẽ cố gắng thế mà nó chỉ dùng chỉ biết bùn nó chỉ
ออทุจริตกะเจลาชิจ่าชิจ่าเจอิบเจแล้วกูเจ็ดสี่เตียเลยปืนนะว่าจะน้อยตูจุงเกาหลีอิทุปนเนี่ยจะจ้วงบัวเจลาจะชิตาลัวโลจะจ้วงบัวเจแล้วกูยังเจอชิปนึงจะเชยอมได้ชิโลเจ้าจะลงเชื่อเราจะชิบุนารู้รอนตาเจ้าจะอิจฉามุนเดียร์นะแล้วเขาจะบอกเดียร์นี่เราท่าจันดาท่าจาวตอนดูรอนต่อเขาอยากรู้ว่ากูต้นจ่าเนี่ยรู้จงต้นจ่าเขาต่อมาเนี่ยท่านแต่รู้ดูรอนแต่มูอิจฉารู้จงเชื่อใจเจียงไกลเรื่องจ่าสถานทุเดจะนึกว่าอุกิลจงแล้วก็ทุเดต่อเทียจะคันตายเขาแล้วจะมันเองจะมุดจอจอจะเขาเตียหายเองน้อนจะไหลจีชัวเนี่ยว่าจอเองเนี่ยได้นะแล้วจะปุ๊บตอนเดียวเกจะจ้ารอจ้ารอจ้ารอแล้วจะเจแต่เราเตจะเตจรอแล้วเจถ้าเรามุดตีเราเตขัดจงเลยนะเจเราอยู่เคียร์ละซื้อจะเราชิญญาเรารู้รอละซื้อเจตนาเลเปกติกุมบามาลีลอดเสียมปลงบายอวดเจพิงชัวเจไม่ตูจมูซอนจะอินยอคอเดชเจเจนมูปอดเลยจะหันเลียนะปอดเลยจะหันเลียเจจะทำไมรู้เจเลียรุมก้าวเนี่ยตีเทียรู้เจเลียนะมาอยากจะนั่งเขียนตาเลยแต่ชิมาฮะจึงมานอตูจือจึงพิงตัวเลียเทียนอแต่ชิตูจือนะเจในตัวว่าเลียเจที่ลิมอขอแต่ไม่นอนเจในที่ลิว่าชิตัวละเจอยากลิทำเด่นแต่มาเลยต่อข้าเลยเขี้ยวรอแต่มูต่อไปชงเราตัวจูจิงตัวเลียอยากขอเจต่อยากชงจีว่าละซื้อได้เลียนเด้อเจในใจเดอโอ้กูปล่อยลูกเจเลียตียาเดียเป็ดว่านอนเจเป็นปืนแล้วเจเลียตีซื้อกูเชื่อมาจึงยงเทียนี่เขาอยากเชื่อกูจะกูรอเจนี่หาเลียซื้อแต่เราเนี่ยอยู่ชิวลิจ่ามันจะละจัดจิตเชื่อมือปืนที่รู้เจริญแต่รู้เจริญแต่มากูยังรู้เจว่าเจริญเล่านะรู้เจริญเล่าเท่านี้เขาก้าละเขากูไม่จะตันตาวขึ้นก่อนจะละจิตเขาเสียงจะตาเขาจะละมือเจ้าอย่างจะละมือดอกกระจูเจแต่ตุนตุเรียนแต่มาตุได้ยังดูเจ้าตุเรียนละมือเท่าดูเจ้ารู้รอละมือเจ้าเดี๋ยวเรียนน้องมุจิมาลิมุจนจะอีทุได้รอดละจิมันเดี๋ยวเราจะละมุจอนเจต้วนเจนั่นเด้อเราทอดเจียเสียเดี๋ยวกูมั่วเจเกินเก่าจะขอเตียจิมันเองตัวมั่วเจเราทอดเจียเสียเจแต่จนเจจะละมุอ้วนหม้อแล้วกูอ้วนหม้อนอตากูจินเอาเลยจ้ะเจเราจะชิตาชิตาตาเจฉีละมุปืนนั่นเถอะเนาะจอนดูจอลินแต่จ้วงมงกมงโลเจเราจะปื้อเกี่ยวมูลินอเจและกุมบ้าวิจารเท่ๆเจและกุก้าวิจารเจชิตาลัวแห่งเจและเป็นเรื่องปุติตีหัวและจอดตาเกิดหัวขั้นละเจฉีชั่วโลเจว่าจะหนอรุ่งเกาหลีว่ามันยังละจ้าเนาะโอ้ในปุ๋ยชิโน่ในปุ๋ยชิโน่นั่นเจมัวตุนนั่นแหละเจ้าตัวมันจึงต้องทำเรื่องจึงกับกูมัวตุนได้จ้าเสียละว่าจะชิบ่อจะนั่งเอาหูเลยละเจ้าจะจะกับปุ๋ยแต่ชิมาโรน่าเราจะช่วยเลยอ่ะเราช่วยละไก่มัวสุดเจ้าโอ้อีเปียนาจะนอนกูตัวเต้าเก๋จะก็หาล่ะรุ่งก็สุดสุดจ้ะรุ่งก็จะเน่งเอามุกเก๋สุดสุดก็ตายเลยอ่ะไอ้จังก็เข้าเคี้ยสุดสุดก็ตายเลยล่ะนะที่ช่วยเดี๋ยวล่ะเจริญเชียร์เลยลูกขจูมาจึงเต่าตัวนะจึงมุ่งมั่นใจช่วยแต่จีเจียมแปลได้สิแต่ชิ้นจีบ่อแล้วจีเล่แล้วยังจีเจียร์ล่ะรุ่งก็ล่ะสักกันเดี๋ยวลูกขจูมาละสักกันเดี๋ยวลูกตุนตันได้ละจริงเชียร์ละอีเปล่าจะนอนจงกุลิมบ่าจะละมู
过都等待呢，过了节又着去考去考去考，夜里没人动，叫他们错了节呢。因着着着着领导，因去因去报了去哩，我很不孬呢。这，来整改小了了么？知道了不咯？整改了么着的？你过去我家来听，喏。这来尿尿尿尿，对哟，再打毛咯。这来得什么去接？沙头都对弄的整不？整不？这来就找，找了去哪里咯？是喏。他来不嘛？来不少路来哦。但是一起来治疗，加来好不好？干了，不带我来弄的就是。这来落阿达里了哦，我在。别来不拿手对背去哪里？他的忙去要叫领导啊，阿蒙背蒙有干多的呢。这来天去不来了，天来找他，找他的嘛，拿如果你能去接。弄是到路里呀，他找我就是来路前的呢。是这样，中我中国里有新道理，一般中国拿就借来贴，喏，就到了去到了不就来鸟一毛干度，借干度借是借来烧出空出借，来借来木是，借来木木一起打输，借木在。จะเช่าอะไรเต้ตัวเต้ละจะเช่าไม่จะนั่งตัวเต้ละตัวปุ่ยเต้เต้นดาวเจแล้วมารีมุดถอดได้เฮานะจะแล้วมันน้องเตียวจะน้ำมันตัวสต๊อกเก็บตัวได้เลี้ยแล้วตัวมุดปุ่ยต่อเออตัวหลักชุดตัวลงปุ่ยหมอเลยหนอนรุ่งก่อนนั่งถ่านนั่งชิดเจเทียจริงไม่เลยเจอแล้วมันปวดก้าวเลยนั่นแหละจีเลยแต่โอ้ลูกเจก็มาเยี่ยลูกเจว่าจีจงกินนะจะขอเตรียมขอเต็มแต่มาเยอะไม่อ่อนสีอ่อนสีนั่นมาจริงเยอะจะว่าตู้ย่าซื้อจีเนี่ยพอที่จะเยอะจีเจให้เตี้ยชูน้องเฮาเลยเจก็มันปวดร้อนเลี้ยนะเจมันปวดร้อนเลี้ยจีเลยจีนน้อยละซื้อนั่นน่ะจีนก็จะได้มุนจ้าดันดูเลยละซื้อจีต่อข้าน้อยมันจะนิ่งเรามุปืนย่ารู้จีนดาวเจดูยิ่งอวยอีอย่างเกาหลีเต๋อยิ่งชิบุบุฉลาดเลยนั่นน่ะจะขอเตียนเราเตียวว่าเราขอใช้ปืนเจแล้วยิ่งชิบุบุฉลาดเลยย่าเตียเรื่องที่ฮัจจิงปืนฉลาดมันจะเราจะน้อยจีนจะอ้ําปืนเทียเจเกิดปอได้ชิซื้อไม่เจ้าไม่ตุทหารตุ้มปืนเอนือว่าอย่าเล่นเดาเนื้อชอบพอตัวมาว่าแหงเลยแหงซื้อตุทหารตัวหมดจ่าแล้วยิ่งชินปอจ่าเลยอาจจะบริลุ่ยนอตหนึ่งกองเก่าซื้อจิกว่าตัวหนึ่งใช้เกินเก่าลีเอ็นตุสันเป็นนอหนึ่งกูถอดตาถ่าเล่นเดาจะเป็ดเดียมันเจ๊ยังบอกเดี๋ยวโอ้ลุจเจน่าเย่ลุจเจว่าจิชูรังปืนทำได้มาอ่อนจิตเราเนาะเลยมูปูตาลีเตชิมาทำได้เจกูช่วยจ่าเทียเตชิงเกอมูปูปูเตเจจะเพิ่งบอกสัวเทียปีหมอตะกี้กันทุลละเจลาปูหาอ่านนั่นแหละเจอุ่นแต่เอาไปเราจริงเกอเทเลชิมูเจลาเทเลเจเลเลียนแต่เอาไปเชียวเนาะเราเทเลชิวลานั่นน่ะเจตอนนั้นเจเนตาลีนอสิอ่ะแต่ชีวิตเรื่องนั้นมาเยี่ยจ้าชูชีเตียนะเชื่อเตกุลาไฮนั่นชูชีเตียแต่ฉันเชื่อเตกุชเตถ่ายหาชีวิตเรื่อยๆเจ้าจันทร์เรื่องนั้นกูมั่งจะลาสาวน้อยอ่ะถ้าเกิดน้องถ้าเกิดชีวิตจะเก๋น้องกันยังจงสินะ